กิ๋นข้าวอิ่มแล้วได้มานั่งบนผาม จักซอคนบ่างาม ผมขอยกมือกราบนมัสก๋านแผวต้านเจ้าอาวาส ขอยกมือกราบแผวประธานฝ่ายสงฆ์ ยังแควนก้อย คนวันนี้ลวกเหลือแต่ว่า มันลวกมาเจ๊า เหงามาแลง มัน ยังมาเซิงมาแลงเลย เจ้าเฮ้ย กิ๋นข้าวงายแล้วก็ได้มานั่งบนผาม จักซอคนบ่างงาม ผมขอยกมือกราบนมัสก๋านแผวต้านเจ้าอาวาส ขอยกมือกราบไหว้จุ๊ต๋นจุ๊องค์ ได้มาซอละเวียงใต้วันนี้ หันน้องหันปี้มาสร้างบุญกุศล มากั๋นหลายบ้าน มากั๋นหลายคน ขอหื้อบุญกุศลจ้วยเหลือเผื่อกั๋น เจ้า กราบนมัสก๋านครูบาสังฆะนะเจ้า แล้วจะจวนละเอาแม่เจ้าแคน ปองสันเอาเกิดเป๋นคนหมั่นทำดีเอาไว้ หากว่าทำให้มันเถิงมาเป๋นศักดิ์ศรี ก็นะว่าเฮาทำความชั่วนึ่งทีมันลบล้างความดีร้อยครั้งพันครั้ง ฉะนั้นเกิดมาเป๋นคนต้องปลูกสังคมเอาไว้หื้อมันกว้างๆ อยู่วัดก็กำวัด อยู่บ้านก็กำบ้าน หื้อได้กำพระศาสนา เอาอย่างศรัทธากับปี้น้องเวียงใต้ เอาอาณาไปก็ตั้งมาไหว้มาสา มีงานกับวัด มีงานกับวาละมูลศรัทธา มาตึงใหญ่ตึงน้อย สีดำมามอย วันนี้ละมันหยังมาม่วน นี่แหละน้อง และนั้น จุ่มเสียงอาจจะแหบจะแห้ง ควายยามนาคายามฝน แม่เนอะ ขอสุมาอภัยนะครับ นายมอนเปิ้นว่าวันนี้จะร้อยอดปันอด แดดออกฝนตกกะตึงบ่าหกไปไหน วันเพ็ญกับจันตาป้อใจ๋ละเฮาจะซอเฮาใจ๋ละสิบสาวเจ้าบ้าน ขออย่าทุ่มบ้าน ละจ้างซอหื้อเป๋นหาง นี่แหละน้อง และนั้น สันใดจะดีก็เอาป้อมันว่าเต๊อะ วันนี้เปิงใจ๋ขันตั้งจ้างซอเด้อแม่เนอะ ป่าป๊าวเป๋นขันแนง กล้วยเป๋นเครือเนอะ แม่น เอาแต๊แต๊ นาย พุทโธ ธัมโม สังโฆ ขอตั้งนะโมแว่ตึงแปดทิศ เขตอภัยทานสถาบันพระชิต ฝูงภัยอมิตรหื้อหลีกว่าหนีห่าง อย่างซอแม่ญิงนี่บ่ใจ้ธรรมดานะ เป๋นลูกอาจ๋ารย์กะ หลานตุ๊เจ้า หลานตุ๊เจ้า เน่อเจ้า พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ ละพุทธานุสติ ธัมมานุสติ สังฆานุสติคุณ กับอิมินา สกาเลนะ อภิปูชยมะ บังได้หายสูญ พุทธคุณ ธัมมคุณ สังฆคุณ ขอเทิดทูนกราบน้อม สาธุ เปิงเป๋นหลานตุ๊เจ้าแต๊ลูก นับเป๋นวันนี้เป๋นวันประเพณีของโจคใจ๋ดี มีกับคนหลาย เน่อเจ้า งานประเพณีละสรงน้ำละพระธาตุ ศรัทธาโยมญาติมามากปวงหลวงหลาย ละพ่องก็มาเมื่อเจ๊า ละพ่องก็มาเมื่องาย ตึงญิงตึงจายมากิ๋นหวานตานตอม มายินดีต้อนรับ ด้วยความเต็มใจ๋ ปี้น้องวงใหญ่ สายปี้สายน้อง ได้เอาว่าจ้างซอนละ เอามาฮับต้อนละวงใหญ่ละปี้น้องนา เอาอา ประเพณีละตรงกับละเดือนสี่ งานเฮานี้มีมาเมินนักหนา หมู่ปี้น้องหลั่งไหลกั๋นมา มูลศรัทธามากิ๋นหวานตานต้อง ขอโชคใจ๋ดี งานประเพณีวันนี้บ่มีง่อม นี่แหละน้อง และน้อง นายมอนคว้ากิ๋นคว้าตาน กู้อันกู้สิ่ง ขอหื้อได้หลิ่งได้ไหลมาหา หมู่ปี้น้องมูลศรัทธา หลั่งไหลกั๋นมาตกออกเหนือใต้ ขอสวัสดี บ่ว่าผู้หลักสักใหญ่ นี่แหละน้อง และน้อง ลวดสวัสดีปี๋ใหม่ตวยนะครับ แม่นเจ้า ผ่านมาได้ 6 วันวันนี้ละ เจ้า ลอน วันตี้ 6 เดือนมกราละมูลศรัทธา เปิ้นได้เอาใจ๋ใส่ เพราะว่าวัดเฮาได้จัดงานใหญ่ ต่างมายกมือไหว้ จะเอาบุญฮ่วมกั๋น เจ้า ขอรายก๋านมาหื้อจ้างซอพ่องเน่อนะเจ้า มายังครับ รายก๋าน เจ้าเฮย วันตี้ 6 และเดือนมกราละมูลศรัทธาเปิ้นได้เอาใจ๋ใส่ เพราะว่าวัดเฮาวันนี้จัดงานใหญ่ ต่างมายกมือไหว้ ตั้งใจ๋มาเอาบุญ วันนี้มีงานละกับว่ากับวัด ฝูงเตวทัตตึงบ่หื้อได้มาสูญ วันนี้ปี้น้องมากึ๊ดสร้างก๋องบุญ ใผมาก่อนมาลูน หื้อได้บุญล้อนๆ เจ้า ได้บุญเหมือนกั๋นหมดนะ เป๋นมหาบุญมหากุศล ใผมาทำบุญวันนี้งวดหน้าถูกหวยกู้คน แน่นอน แล้วจะจวนละเอาแม่แขนโก ล้านนาปอง เสียแย่หมอกกี เข้างาน กะกิ๋นละข้าวงายละอิ่มมานามาสำราญนะ จันตาละเพนวันละได้มานั่งก๋างธรรม ได้มาจ้วยก๋านจ้วยงาน มาปะคนฟังตังปี้น้องจาวบ้าน เพราะว่าเมินเมินละได้มาปะกั๋น จ้างซอกะว่าตางได้มาจ้วยกั๋น อันแลเนาะ กิ๋นข้าวงายกะปากั๋นมานั่ง ว่าจะยกตี้ต่ำเอามาตำตี้สูง มาซอเวียงใต้ นับว่าเป๋นแนมบุญ ต้องขอขอบคุณละสายปี้สายน้อง วันนี้ละเฮามาซอตวยกั๋น มีก๋านมีงานละตึงบ่หื้อได้ง่อม เฮาจะเอาใจ๋ป้อเฒ่าแม่ม่อนละตึงบ่หื้อได้ง่อม ได้ยัง วันนี้จ้างซอมีตึงสองกู้ เอาใจ๋ผู้ฮู้กั๋นตึงป้อน้อยป้อแหนน ตี้วัดเวียงใต้มีก๋านมีงาน จะเอาใจ๋คนฟังสิบสาวจาวบ้าน มีอย่างใดจะว่าไปจ๋นหมด กั๋นตะวันบ่ตกกั๋นตึงบ่หกจากหา เอาต๋ามวันว่า นาฬิกาบ่มีความหมาย แม่น เพราะมันบ่เดิน ขอสวัสดีละตึงคนหนุ่มละคนเฒ่า ลูกหลานต้านเต้า ละหมู่เฮาว่าตังหลาย ฮ้องละ สี่เป็ง ได้กะได้กิ๋นเนาะศรัทธาโยมญาติ เพราะว่าวันนี้เปิ้นมานักขนาด มาร่วมเป๋นเจ้าภาพในงาน ยินดีต้อนรับทุกคนทุกท่านเลยนะครับ วันนี้ละจ้างซอละเฮาก็มาจ้าเจ้า สวัสดีเจ้า หมู่เฮามาปะกั๋นนา เวียงใต้เปิ้นมีกิ๋นมีตาน ในก๋านในงานเปิ้นมากั๋นหลายบ้าน เพราะว่าวันนี้ถือว่าเป๋นวันดี งานประเพณีเปิ้นมาส่งน้ำ จริง อะไรเนาะ จะขอสวัสดีกับต้านตี้เคารพ ผู้ตี้มียศและมีเกียรติตังหลาย บอกว่าแม่ญิงป้อใจ๋เต้าขุนบุญใน คนใหญ่คนน้อย ขบวนขบวน ตึงตำรวจทหาร ข้าราชก๋านนายพลนายร้อย ขอสวัสดีตึงป้อแหนนป้อน้อยลวด มาฟังจอยฟัง ขอสวัสดีเจ้าว่าปี้นายน้อง ตึงคนใหญ่ละอ่อนบางละกำขอ วันนี้ผมต๋าสามตอ ขอยกมือยอและขอยกมือไหว้ สวัสดีปี๋ใหม่ ปี้น้องกู้คนตึงบ้านลุ่ม บ้านบนและแอ่วแอนนะไป เจ้า เลยเนาะ ขอสวัสดีละท่านตี้เคารพ ท่านผู้มียศและมีเกียรติตังหลาย ตึงบ่ว่าละแม่ญิงละป้อใจ๋ ปากั๋นมาใหญ่ละตึงเฮาว่าตึงแก่ ก่อนว่าเปิ้นใหญ่ละเฮาจะฮ้องเป๋นลุง อายุละเปิ้นสูงละฮ้องเป๋นป้อเป๋นแม่ สวัสดีตึงคนเฒ่าคนแก่ละตี้ได้มาแว่มาฟัง สวัสดีจ้างซอป้อจายตวยก่ะ สวัสดีแต่เจ๊าละเจ้า ขอสวัสดีละท่านตี้เคารพ ท่านตี้มียศ เฮามาปะกั๋น ตึงบ่ว่าละป้อน้อยป้อหนาน ตี้มาละร่วมงาน ได้มาเกี่ยวข้อง จะขอฝากตั๋วเป๋นลูกเป๋นหลาน ลวดขอฝากตั๋วมาเป๋นปี้เป๋นน้อง เออ เข้าแนวมาใหม่เนาะ จริง อะไรเนาะ จะขอฝากตั๋วไว้เป๋นปี้เป๋นน้อง ถึงแม้นบ่ได้เกิดกะฮ่วมต๊องเดียวกั๋น แต่ว่าเฮาอยู่แผ่นดินทองแผ่นดินธรรม เจียงใหม่ลำปางเขาบ่ไก๋บ่ไก๋ วันนี้เฮาได้มาโซ ต๋าสามโตผมได้มาฮับใจ๊ แม่ ฝากเนื้อฝากตั๋วกับแอลแอนนาไป ปี้น้องเวียงใต้ลำปาง สวัสดีเจ้า มานั่งใก้ๆ เฮก็ได้เน่อแม่เน่อ จะขอฝากตั๋วไว้เป๋นปี้เป๋นน้อง เป๋นเปื้อนเป๋นป๊อง เป๋นลูกเป๋นหลาน กับปี้น้องลำปาง มานั่งบนผามละขอยกมือไหว้ วันนี้ทีมงานละจ้างปี้จ้างซอ วันเพ็ญต๋าสามตอ เฮาได้มาฮับใจ๊ เจ้า จิม เลยน้องนะ กะต๋าสามตอ เปิ้นคนนั้นรูปหล่อ เฮาผ่อแล้วกะเปิงอกเปิงใจ๋ มานั่งซอตั้งบ่ากิ๋นข้าวงาน จะได้ละเอาใจ๋ละคนเฒ่าละคนแก่ เพราะละวันนี้งานประเพณีละเปิ้นว่าก๋านงานนะมีเปิ้นปากั๋นมาแว่ เฮาจะเอาใจ๋ตึงป้อตึงแม่หมู่ตี้เปิ้นมาแว่มาตาน เอาเต็มตี้เลยเด้อวันนี้นะ เจ้า เฮามาซอก่อนง่าย ศรัทธาปี้น้อง ใผบ่ได้เดือดร้อนก่อนจะมีพิธีก๋าน เพราะว่าต๋อนนี้ละพระสงฆ์องค์คำ เปิ้นมาร่วมงาน ยังบ่ครบถ้วน วันนี้จะเอาใจ๋บุญรัฐศรัทธา เฮาปากั๋นมา ธรรมดาล้วนๆ ธรรมดาที่ไม่ธรรมดา อันแลเนาะ บ่มีในบุญเฮาตึงบ่ได้มาปะ บ่มีธุระเฮาตึงบ่ได้มาหันละ วัดเวียงใต้บ่จัดงานจัดงานตึงบ่ได้มาหัน สายปี้สายน้อง อยู่เจียงใหม่นี่เมาก๊าเมาขาย บึดๆ ก็ขึ้น บึดๆ ก็ล่อง บ่ได้มาหันเจ้าปี้นายน้อง ก่อนว่าบ่มีก๋านมี ขอคณะกรรมการนะเจ้า เขียนจื้อเขียนลายเอารายก๋านมาหื้อจ้างซอกั๋นเน่อนะเจ้า บ่มีในบุญเฮาจึงบ่ได้มาปะ บ่มีธุระเฮาจึงบ่ได้มาหัน ปี้น้องเวียงใต้บ่จัดก๋านจัดงาน จึงบ่ได้มาหัน สิบสาวจาวบ้าน เปิ้นว่าเมินตากว้าง หวังผ่อตางยาว เปื้อจะได้เป๋นฮาวเป๋นไม้เซ้าแง้มกำ แม่น กำไปตางปู๊น เจ้าหาตี้กำอยู่ เลยน้อง จะได้ละเป๋นฮาวละเป๋นไม้เซ้าละงามกำ เปิ้นว่ามาข้ามน้ำอุ่นจะฮีเรือติน มากั๋นมาเจ้าละตึงปอใจ๋ละแม่ญิง จะเอาละความจริงอันนั้นออกมาอ้าง แม่เลี้ยงแสนทิพย์ละเปิ้นได้โทรหา จะเอาไอ้ต๋าเปิ้นนั้นน่ะมาห้ำ เอาว่าวันเพ็ญละมาปะจาวบ้าน เอามาห้ำกั๋นนะห้ำงาน เอาโทรศัพท์ไป ขอถามว่าวันตี้ 6 เดือนธันวา เดือนมกรา ว่างนะครับ ก็เฮาอู้กั๋นละตางโทรศัพท์ เฮายังบ่ฮู้จักว่าเปิ้นเป๋นใผ ตางแม่เลี้ยงแสนทิพย์ เปิ้นมีน้ำใจ๋มาหลาย นั่งรอสอดห้อง เพราะว่าเปิ้นเป๋นเก๊าเป๋นกั๋นละจัดก๋านจัดงานหื้อสายปี้สายน้อง แม่เลี้ยงแสงทิพย์นี่นะ เจ้า แสนทิพย์เนาะ อันแลเนาะ บุญนำพากะวาสนานำส่ง ตึงบ่ซ้ำบ่โจ้มกะเมื่อมานั่งบนหาบ ทำบุญร่วมจัดได้ตักบาตรร่วมขัน มาปะคนละฟังสายปี้สายน้อง อาสะนี่เปิ้งปะอาศัย ปะแห่งเจียงไฮ้มาตึงบ่ได้เส้นร้อน มีงานวันนี้ตึงบ่หื้อได้ง่อม จะเอาใจ๋ปี้น้องลำมา บ่ากองมาปะ บ่ากองมาปบ ได้เป๋นนกราคาจะพกใส่ตัง ลุกจากเจียงใหม่ก็ได้มาซอลำปาง จะเอาใจ๋คนฟัง สิบสาวจาวบ้าน จะไปขับผมว่า จะไปด่าผมดี ใค่ซอดีสักปี๋ เวียงใต้นี่ม่วนละ เออ ม่วนเจ้า และเนาะ ก็บ่ากองมาเถิงเฮามาจ๋ามาตัก ยังบ่ฮู้ประวัติว่าใผเป๋นใผ ตุ๊เจ้าภายในต้านเป๋นองค์ใด วันเพ็ญยังสงสัย ตังผู้ใหญ่บ้านนา จะเป๋นละผู้นำละป้อหลวงเหมาะสมละเปิงควรละเฮาจะจวนกั๋นห้ำ รายจื้อรายนามเปิ้นมีใผ ของนั้นป้อเขียนขึ้นบนห้ำนะ สักคำ สงสัยเปิ้นอาจจะยุ่งอยู่นะ เจ้า รายจื้อรายนามกำนันนะผู้ใหญ่ เฮายังสงสัยว่าเปิ้นเป๋นใผกั๋น ขอบคุณเน่อเจ้า อ๋อ คุณป้อเอามาปั๋น รายก๋านแถมกำ ยาวบอดยาวไป เพราะว่าวันนี้ก่อนจะมีพิธีละเปิ้นว่าก๋านงานมีตี้อี่ป้อเขียนไว้ หนังสือจ๋าไปไหนมาเอาหัวลงหมด รายก๋านเปิ้นเขียนมานี่ จังได้ปี้ ข้อสำคัญหัน 40 ต๋าบาลา 50 ต๋าฟัง เปิ้นเขียนรายก๋านให้สำคัญบัดพี้ อี้ วันนี้จันตากะลืมเอาแว่นมาตวย มันยังมาซวยเมื่อมาซอวันนี้ เพราะตั๋วหนังสือเป๋นบ่ฮู้ผู้พี่ หันบัดทีละต๋าอ้ายมันลาย เออ ลวกล้ำนะ เอาหัวลงตังลุ่มเนี่ย ฮะ กะปิ้นกะ กะปิ้นนะกะ สายต๋าสั้นเนี่ย โอ้โห บ่เหียดี สั้นแต๊สั้นว่า นี่ เปิ้นเขียนรายก๋านมาหื้อตี้นี่ จันตาไอ้ปี้ ผ่อซ้ำบ่ใค่หัน 40 ต๋ามา 50 ต๋าฟัง ใบรายก๋านตั๋วหนังสือซ้ำยุ่ง วันนี้จันตาก็ลืมเอาแว่นมาตวย มันอะหยังมาซวย หันกะแมงอียุง เฮ้ย อีแม่ ต๋าตกต่ำ และเนาะ สายต๋าสูมีผ่อกะแมงกะปุง จันตาบ่ใจ้หนุ่ม เฒ่าโป๊จะดีต๋าย อ้าว มาส่ง อ้าว ยังไงว่าต๋าฟางต๋าลาย จันตาป้อจายว่าแก่นต๋าบ่หันที 40 ต๋าบ้า วันเพ็ญ ซอด้วยกั๋น อวดกั๋นกำวันเพ็ญเหย เอ๊ะกะ กำว่าเฒ่าพูดเบาๆ ก็เจ็บ กะเปิ้นมาเขียนละรายก๋านมายื่น บ่ใจ้เป๋นอื่นละยังบ่กะยังบ่เก่งเปิ้น ตึงติดต่อมาซอท้องวันเพ็ญ อ้ายมันใจ๋เย็นลืมแว่นต๋าไว้บ้าน กรรมก๋านหื้อห้ำ เฮาต้องห้ำตวยกั๋น สตางค์แบ่งเต้ากั๋น บาทเดียวยังบ่ขาด แหม ถ้าอี้จะได้ห้ำด้วยกั๋นกะเนี่ย ได้เต้ากั๋นตังนั้น วันนี้บ้านเฮาละเปิ้นได้จัดงานใหญ่ ตี้วัดเวียงใต้ได้กิ๋นงัวมาตั้งแหม วันนี้ถือว่าเป๋นงานสำคัญ ศรัทธาวงศ์วานมาจ้วยกั๋นเต็มตี้ เป๋นพยาธิกะเฮาต้องเปิ้งบุญหมอ ถ้าเป๋นจักซอ รอฟังเสียงปี้ ได้มาซอตี้เวียงใต้วันนี้จะห้ำกั๋นเต็มตี้ เต็ม รายก๋านกั๋นยาว อย่าเต้าหางอีหวก ปี้น้องเวียงใต้จัดงานวันนี้ ใจ๋บ้านใจ๋ปี้มากิ๋นหัวมาต้านแหม มาซอตี้กะจังหวัดลำปาง จะเอาใจ๋คนฟัง กะตึงหนุ่มตึงเฒ่า เปิ้นว่าวันนี้ ปี้น้องกะมาหลาย บางคนกะมาขวาย อย่างไอ้นี่มาเจ๊า แม่นจ้างซอมาลูกเจ๊า มากิ๋นข้าวงายเบ้นะกะ แม่นกะ ยำหน่อ แต่เนาะ ปี้น้องละมาขวาย ละอี่นายละมาเจ๊า มาก่อนนะคนเฒ่า เพราะเฮามากั๋นหลาย เพราะว่าละวันนี้จากอำเภอสันทราย จะมาเอาใจ๋ละคุณป้อคุณแม่ ก่อนตี้ละจะซอละเฮาจะขอสุมา อาจ๋ารย์ครูบาตึงต๋นเฒ่าต๋นแก่ หลอนว่ากำซอมันหลั่นเป๋นกำแย่ ขอสุมาป้อแม่คนฟัง ขออนุญาตปกปัก สุมาอย่าก่อนเน่อ เสื้อวัดเสื้อวา เตวบุตรเตวดา ละเตื้อกำซอ ละกำเตื้อกำจ้อย มันบ่เรียบร้อย เฮามานั่งก๋างถาม เตื้อกำซอหลั่นเป๋นกำละบ่งาม ขอสุมาละอาจ๋ารย์ต้านเจ้า เพราะว่าวันนี้กั๋วมีปัญหา วันเพ็ญจันตรามาเป๋นคู่เก่า ขออนุญาตปกปันเนาะ จี ขอสุมาก่อนเล่า ก่อนตี้จะซอจะขอย่อมือกราบ ขออนุญาตตึงเจ้าตี้เจ้าก๋าน เจ้าอาวาสองค์ดีองค์คำ จะซอนั่งถามละขอยกมือไหว้ สามเตื้อกำซอมันเป๋นกำบ่ดี บ่หื้อเป๋นกำว่าจี ตึงน้องและอ้าย ก่อนตี้จะซอจะขอยกมือไหว้ เตื้อเป๋นกำเบาดี แม่น มันละนะออกศพ มันได้พดออกปาก หลั่นเป๋นกำหยาบ บ่หื้อได้เป๋นกำ จะขอสุมากับปี้น้องคนฟัง ตึงตังหน้าตังหลัง คนแก่คนเฒ่า แม่น กำซอละมันเป๋นกำบ่ดี ซ้ำว่าวันนี้เอามาซอกู้เก่า จีม และเนาะ จันตราวันเพ็ญมาเป๋นซอกู้เก่า เอาใจ๋คนเฒ่าและหมู่เฮาตังหลาย เพราะละเฮามาละตังบ่กิ๋นข้าวงาย อู้กั๋นต่อไปวันสรงน้ำละพระธาตุ เปิ้นว่าประเพณีละเป๋นเดือน 4 เพ็งนะ เฮาได้กั๋นได้เก๋งกั๋นนักละขนาด เพราะว่าวันนี้จะเอาใจ๋เจ้าภาพหมู่ศรัทธาโยมญาติมางาน เอาแต๊ๆ เน่อวันเพ็ญเน่อ แต๊ค่ะ บ่ต้องเยาะๆ แยะๆ นะ จ้า เอาเต็มตี้เลย ตะกี้ขอสุมา ตะกี้ขอสุมา ภายในลำไอ้นอกตึงครูบาอาจ๋ารย์หลอน ว่ากำซอมามันเป๋นกำละบ่งาม สุมาละคนฟังละปี้น้องจาวบ้าน เตื้อใจ๋บ่ใค่ว่าแต่ปากห้ามันหลั่น ใผไปฟังจังจ้างซอมานั่งหา แต่ฮ้องเล่นฮ้องนะกะ จีน อะแลเนาะ วันเพ็ญจันตราก็ได้มาซอวันนี้ เอาใจ๋น้องปี้คนฟังตังหลาย กำซอผิดพลาดซ้ำเตื้อผาลาดตัดได้ เพราะว่าปากกะบ่ใจ๋มันบ่อยู่ตี้เก่า ตึงขบตึงกัดก็มีตึงมัด ตึงศอกก็มีตึงก้าน มีตึงว่อง มีตึงศอก มีตึงเข่า มีตึงหลวง มีตึงเก่ง มีตึงเด้ง มีตึงเด้า มีตึงสวง ตึงเข้า ตึงเขย่าเวที อะหยังโห่มโยโย่ไว้ ยกตั๋วอย่างผ่อบ่ดาย ยกตั๋วอย่าง ผ่อ ตึงตบตึงต่อย มีตึงถอยตึงบุก มีตึงแตงตึงซุก มีตึงลุกตึงหนี มีตึงเหล่าตึงควัก มีตึงซอกตึงจี้ มีฮ้ายมีดี มีปี่ต้องมีโกย มีโลกมีธรรม มีดำมีขาว มีสั้นมียาว วันนี้มาแล้วเว้ย แม่นแล้ว แม่นแล้ว อ่ะ ต๋อนมะแลงซ้ำจะม่วนเนาะ ดุเด็ดเผ็ดมัน ตึงจนละตึงจิตละตึงติดละตึงแปด ตึงเจ็บตึงแสบละเขาจะแนบกลางทาง ปี้น้องมาฟังซอล้อแถมสักกำ วันนี้จะห้ามละเอาจ๋นมันสุดขีด มาเวียงใต้ละมันใก้เวียงเหนือ ม่วนล้ำละม่วนเหลือ เอากะมาจะทีบ มาซอวันนี้ แป๋งถามบ่ใจ้ขีด บึ้นจะดูตั้งถีบสักที ถีบอะหยัง ถีบกั๋น ถีบกั๋นบนเวที วันนี้มาซอจะเอาใจ๋นะทุกท่าน จะซอรับประกันคนฟังไปฟังนี่ ใผจะซอฮ้ายเปิ้นว่าใผจะซอดี มางานบนเวที วันนี้ก็ตึงได้ เฮาละมันเป๋นจ้างซอหมอกกำเปิงกำปอง จะได้ออกลูกใหม่ โชว์ลีลาไปเลย เผื่อวันหน้าเปิ้นมีงานเปิ้นม่วนเอาเฮามาแถม อันแลเนาะ มาซอโตเอกั๋นกะแต๊พ่องอะเล่นพ่อง เอาใจ๋อะปี้อะน้องกะคนอะฟังอะลุ่มแฮม ต๋าแสบโตอยู่ดอยหล่อยังคำ มานั่งอะบุญอะผ่านกะตึงจะเอาอะเต๋มตี้ เป๋นผญาติกะเฮาต้องเปิ้งอะบุญหมอ ถ้าเป๋นอะจ้างอะซอรอฟังเสียงปี้ ได้มาซอตี้เวียงใต้วันนี้จะห้ามกั๋นอะเต๋มตี้ เต๋มมาตา วันเพ็ญจันทร์ตากะได้มาซอกู้เก๊า เอาใจ๋คนเฒ่าคนฟังลุ่มแฮม วันนี้ลวดลายเอางามๆ เอาใจ๋คนฟัง ตึงคนผอมคนตุ้ย วันนี้มาซอตี้จังหวัดลำปาง ขึ้นมานั่งบนผา ลมเย็นซุยๆ แม่ จิม และน้อง สุมอกละสุมาละตวยกั๋นนะแล้วหมด แล้วเฮาละจะพบละเข้าหารายก๋าน วัดเวียงใต้เปิ้นมีกิ๋นนะปี๋ตาละในก๋านในงานละสรงน้ำพระธาตุ เปิ้นว่าละเป๋นเดือนสี่เป็ง เฮาได้กะละได้เก่งนักเหลือขนาด ปี้น้องเวียงใต้ปากั๋นมามาก เปิ้นมาเป๋นเจ้าภาพกู้คน ถือว่าวันนี้เป๋นวันสำคัญ ใช่ ทางพระพุทธศาสนา เดือนสี่เป็ง เดือนสามเกิ่ง เดือนสี่เดือนสามละมาข้ามเกิ่งไข่ กิ๋นข้าวใหม่แล้วเฮาจะใส่ข้าวหลาม เพราะว่าเมื่อเจ๊าปากั๋นมาตาน ศรัทธาวงศ์วานตานน้ำตานข้าว เพราะว่าวันนี้งานประเพณีเจ้าภาพใจ๋ดี ใจ๋ดีแต๊เล่า สุดยอดจ้าวันนี้ จี ปลื้มปีติ อะแลเนาะ วันนี้แม่ซอเมืองยาวเวียงใต้ น้องกับอ้ายมานั่งบนแผม กำเดียวจะมีพิธีสำคัญ จ้างฟ้อนจ้างรำม่วนกั๋นเต๋มตี้ มีตึงเสียงซอ ก็มีตึงเสียงเพลง จ้างฟ้อนจ้างซึงจ้างปี่ อ๋อ เอามาซอตวยกั๋นวันนี้ มันก็มีหลายอย่างหลาย อ๋อ ก็เดี๋ยวจ้างฟ้อนเปิ้นจะฟ้อนแม่ เปลี่ยนกั๋นคนยกคนยก จ้างฟ้อนเปิ้นจะได้ฟ้อน อ้ายกับน้องมาซอตวยกั๋น กำเดียวก็จะโป่งลงวาง พักสักกำ ปี้น้องจาวบ้าน จ้างฟ้อนแต่งตั๋วจ้างดี แต่บ่าเดี่ยวนี้จะได้ฟ้อนแล้วนา